কিতা দিয়া গেলা মোরে, নয়নের কাজল পরাণের বন্ধুরে, না দেখিলে পরাণ পুড়ে, না দেখিলে পরাণ পুড়ে। না রাখি মাটিতে, না রাখি পাটিতে, না রাখি পালঙ্কের উপরে, হৃদয়ের সিঁদুরে রাখিব বন্ধুরে, বেড়িয়ে রেশম ডুরে। কিতা রে ভাই চাই? কিতা বাবা, কুনটা দরকার নি? আমি খেলা যাইতাম, তুমি বিড়ি আনাইতা দোকান থাকি না নি? বুঝলাম না। 10 টেকা দিলাম। না বাবাজি, ইলা ঘর থাকি বারইয়া খেলাত না বেলেং বেলেং করাত গেলে না নি, সাপে গুত গাছি দেখিয়া যায়। আইজ দেখা যায় চুপি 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 মইজুই করি করি, কারণ কিতা বুঝলাম না। মইজুই নায় তো, আমি আফজল, তোমার ফুয়া। এ, বুঝি না নি, জন্ম আমি তোমারে দিছি, তুমি আমারে জন্ম দিছো না। প্রতিদিন বারইয়া যাও এক সুরে, আজকে আর এক সুরে। আজকে যে বেলকি ধরিয়া যাইরা, কুনু মতলব নিশ্চয় আছে, বালায় বালায় স্বীকার করিলা। ও বাবা, ইতা করো নে। সুর পাল্টি গেছে আমার, নায় নি? তুমি বুঝিলাইছো। দুই চালাক রে না তুমি। ওই, বুঝিলাইছি, বুঝিলাইছি। তুই তোর মুখে স্বীকার করিলা। কই রওনা দিছত? ও বাবা, বুঝিলাইছো যখন তে আর হুনিলাও। আসামিরে দিয়া তুমি স্বীকারোক্তি লইলিলা, নায় নি? তে আর কইলা, আমি নানি মোবাইল লওয়া চাইরাম। এই, মোবাইল লইতে তুই টেকা পাইতে কই? কইলাম একটু ফুরসত করক, মেঘবানি উঠোক, আমি উগার থাকি ধান বার করিয়া এক তিন বালি বেচিয়া তোরে মোবাইল একটা লইয়া দিমু, তে উদাইলে কই, তুই টেকা পাইলে কই মোবাইল যে কইরে লইতে? তোমার সারা জীবন উদাইবো গো, তা করে করে তুমি কয় বড় যাইবা গি? আমারে আর মোবাইল লইয়া দিতায় না তুমি। আমি না নেওয়ার জন্য ওই দিনকু গেছিলাম নানি, রইয়া আইলাম নানি 3 দিন। আমার নানুয়ে দিছইন টেকা, 1000 টেকা। টেকা দিছইন নানি 1000? নানুয়ে দিছইন। কিতা কইলে, অগুন দি তুই মোবাইল লইতে নি? অয়, অয়। অগুন দি মোবাইল অইযিবো নি, ওটা বড় একটা মোবাইল। তে ও, অত নম্বর নোট এখান, 1000 টেকা দি। আর ওই জন্য 2 টেকা 5 টেকা করি সারা বছর দেও নানি। আমি তো মন তাতালে উজবল আন্ডার ফুয়া, আমার বুদ্ধি আছে। আমি ওগুনো নানি, ও ঘরর মাঝে ছোট একটা ব্যাংক আছে পালঙ্কর তলিয়ে। তো ইয়াতে আমি আরো 1000 টেকা আমি দলা করছি। তো কত অইলো? 1000 নানুয়ে দিছইন, 1000 লুকাইয়া দলা করছি। 2000 নানি, 2000 টেকা আছে। 2000 টেকা দি মোবাইল কিতা মিলি যিবো নি? এ ইউঙ্গা কুকা পণ্ডিতর ফুয়া, 100 দিন উঠিয়া কইছি, বাপর কথার উপরে কুনু জিনিস আগুয়াইস না। বিপদে পড়বে, 2000 টেকায় মোবাইল অইযিবো নি? আমি হুনলাম, কমর মাঝে ইতা সেপটা মোবাইল একটা লইতে অইলে 10-12 হাজার লাগে। তুই 2000 টেকা দি মোবাইল কার গেছ থাকি লইতে রে? ও বাবা, অখন কত যুগ পাল্টাইছে নানি, ও তো কিতাটাল বাংলাদেশ, ডিজিটাল বাংলাদেশ নানি। তোমার 10-12 হাজার টেকা লাগে না, 2000 টেকায়উ। আমারে মতই ভাইয়ে কইছে নানি, আমারে বালা মোবাইল এগু লইয়া দিবো। আবার কয় 2000 টেকা, এই হারছত কুন কাম বাড়াইয়া, তাও মতইর গেছ থাকি। আমার কিন্তু রে দিনর মাঝে সন্দেহ সন্দেহ করে। ও হুনছান বাবা, তুমি বুড়ো অই গেছো, বয়স অই গেছে, বুদ্ধি অইছে না, শয়তান অইছো তুমি। এড়ে হুনো, মতই ভাই আমারে কইছে না, 2000 টেকা দি মোবাইল লইয়া দিবো, ইনো সন্দেহর কিতা আছে? উল্টা মরিচ ফুয়া, খালি উল্টামি করে যেতে। এই মতই অইলো গি গাঁওর নাম করা চুর। তোরে যে 2000 টেকায় মোবাইল দিলা নানি, কুন কিতা করিয়া আইনা দিবো নানি? বাদে একবারে কুন বিপদো ফালাইবো, আমার লাগি মাইর তিন খান আন যাইবো। চাইছ রে বুঝ বাবায় নানি, কইলাম নানি উগার, কাইল যদি রইদ তুলে, বিশ্বাস কর উগার থাকি ধান বার করিয়া বুকাইমু, বুকাইয়া নিয়া নানি, মেইলো নিয়া কুটাইমু, এর বাদে বেচিয়া তেরে বাবায় মোবাইল এটা লইয়া ওই যে, বন্ধ করো, আর ছয় নয় করিও না তুমি। আমি মতই চুর অইলে হে তার লাগি চুর, আমার লাগি চুর না। আমি টেকা দিমু, হে আমারে মোবাইল দিবো। একশো বার, 100 বার না করছি, আমার কথার উপরে, কথার উপরে কথা দিতে না, কথার উপরে কথা। ও, তাও তুমি চিনো। এ? পুরা শয়তান কি না? মার, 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 মার। মোবাইল চাও না, খালি, খালি মারো, খালি মারো। তর্ক না, তর্ক না। শয়তান দেখি হচ্ছে না বাড়িয়া। ওই যে, এটা আমার মারা লাগতো না। এই যে, এ, হুঙ্গত কিতা, হুঙ্গত, হুঙ্গত কিতা? ইয়া, বাবা, আরে, কই মাছর তালা মুন্দালো তো ইয়াদ লাগলো, জ্বলি যা, ইয়া জ্বলি যা। আল্লাহ, ইয়া আল্লাহ। মুড়ে জ্বলি যা, মুড়ে জ্বলি যা, মুড়ে জ্বলি যা। শয়তানর বুয়া কুনানো দেখলাম কি আমি? যাইবা শুনা, বড় বইলে তো অইতো না। এরে, হ্যাঁ? বুঝলাম না কিচ্ছু। তুমি দেখি আমারে না মাতাইয়া যাওগি? তো তুমারে মাতাইয়া যাওয়া লাগে নি? ভাত খাওয়া তো আমি উঠিয়া কইলাম যে আর কি ইউনিয়নো দি। ইউনিয়নো যাইরা গি কইছো ইখান বুঝছি। অইলে আইজকে কিতা ইখান মনো আছে নি? ও শুনা গো, এরে হুনো, ঘুরাইয়া মাতিও না, তুমার ঘুরাইয়া মাতার না নি, ইতা অভ্যাস ছাড়ো, বুঝছো নি? যা কওয়ার কাটছিট সুজা আঙ্গুলে কইলাম। আইজকে কিতা কেউর মৃত্যুর তারিখ উরিখ নি? নাউজুবিল্লাহ, নাউজুবিল্লাহ। নিজে করিয়া কিতা ভুলি গেলায় নি? ধুর, কিতা লাগাইছো ইতা উল্টা পাল্টা মাত কথা। ইবাদে লেট অইছে আর কি, ইউনিয়নো যাইতাম, যা কওয়ার তাড়াতাড়ি কইলাম, সময় নাই। ওই, তাড়াতাড়ি কইতাম, কইয়ার, আইজকে আমরার marriage anniversary. Anniversary? আমার বাংলাতে তো আমি তুমারে কতদিন কইছি। বিবাহ বার্ষিকী। আজকে নি? তে কিতা? দূর, দূর, ও হেদিন বিয়া করলাম, 1 বছর অইগেল নি? তে 1 বছর অইছে না নি? দিন যাইতে কিতা কইয়া যায় নি? দেখো চাইন বা, সোনা কল্লা কান্তা গুড়াইতেও পারছি না, 1 বছর অইগেল বিয়া। আমি তো চিন্তা করি ভাই, আমার কাছে লাগের ও 3 মাস আগে বিয়া করছি। অয়, অয়, তুমার গেছে ইখান লাগবো, কারণ এই, উল্টা পাল্টা না কুনু মাত নাই, ইতা ভুলি গেছি। বুলিয়া তো তুমারে মন দিছি, মন দিয়া নু বিয়া করছি। আচ্ছা, যা বুঝার বুঝিছি, কেক একটা আনমু নে, আর রাইত জবো করিলিমু নে। জি না, খালি কেক আনিয়া কাটলে অইতো নায়। কিতা কইছলায় আমারে, ইখান মনো কয় ভুলি গেছো। আমারে কইছলায় লইয়া ঘুরাইবায়, ঘুরানির তো নাম নাই। ও আল্লাহ রে, ঘুরানির মতো সময় আছে নি? বিয়ার বাদেউ আইলো ইউনিয়ন নির্বাচন, আর ইউনিয়ন নির্বাচনো গিয়া খাড়া অইগেলাম এলাকার মেম্বার। অখন কও চাই, আমার ই সময় আছে নি? আস্তা গাঁওর দায়িত্ব লইয়া আমি আটি। দেখো আনি, তুমার তানর বাড়িত যুদিন যাই, তার বাদে ফোনর উপরে ফোন, এক রাইত রইতাম পারি না, দৌড়ো আই বাড়ির মাঝে। আজকে যে যাইরাম, ইউনিয়নর মাঝে তিনটা বিচার, এর মাঝে অইছে গিয়া লাগাবাড়িরও বিচার করিয়া দেওয়া লাগবো রাইতে গিয়া। ই যে বার দেখিয়ার, তুমি তো মনো কয় আজকে বাড়িত আইতায় পারতায় নায়। এক কাম করি, তুমারে খেতা বালিশ লগে দিয়া আইলাই, তুমি ইউনিয়নো থাকি যাইবায় নে। ও হুনো, ও হুনো, আমার ঘরর হরিক মালর মাতুন রে, আমি খেতা বালিশ দিয়া ইউনিয়নো থাকতাম, আর তুমি কিতা করতায়? একলা রইতে পারবায় নি, ডরাইয়ার অবস্থা খারাপ অইছে। আমার অবস্থা খারাপ অইছে। ওই জন্য চিল্লাইও না। হুনো, শুক্রবারে যাইমু নে তুমারে লইয়া ঘুরানি। অয়, অয়, তুমি শুক্রবারে যাইবায়। গেছে বছর তো শুক্রবার আইছে না বিয়ার পর থাকি, আর ই বছরও আইবো কিনা না, তার কুনু নিশ্চয়তা নাই। এরে, এখান কথা শুক্রবার আইতো মনো অইছে কিয়া? অউ যে আমরার হুবর গাঁওর যে শুক্র আলী ভাই, তাইন আইছলা নি আমরার বাড়িত, বয়স্ক ভাতার লাগি? তুমি কিতা আমারে লইয়া ঢং করো নি? আমি মাতি শুক্রবারর মাত, আর তুমি করো। না, না, শুক্রবার কইতে গিয়া মনো অইছে, বেচারারে কইছলাম, এক কাম করো, যেন আর বাড়িত আইন জানু। আর তুমার একটা বয়স্ক ভাতার কার্ড আছে, অখান লইয়া যাইবায় কিনা। অখন তো আমি কইয়ার যে তাইন আইছলা, যদি আইয়া তখন তাইলে আমারে কও। অয়, তাইন আইছইন। অখন তান কথা লইয়া ইনো মাত উঠছে না, মাত উঠছে তুমি আমারে কুনদিন ফাকানিত লইয়া যাইবায়। মাতছো না, বুদ্ধি দেখার মোবাইলে কে ফোন। হ্যালো, আসসালামু আলাইকুম। জি? হে? ইয়াল্লা, ইয়াল্লা। মাথাত কিতা দি বাড়ি মারছে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বউয়ে মারিছে রে সুঙ্গা দি উন্দালো। ইয়াল্লা, ইয়াল্লা। আচ্ছা, হুনউক্কা, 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 আমিও আইরাম। আমিও আইরাম, বুঝছো নি? আর ও বেবাট বেটিরে বান্ধিয়া দেউক্কা ফালঙ্গর ফায়ার লগে। জামাইরে কত বড় কাম করলো রে বা, ছি, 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 ছি। আচ্ছা, রাখো, আসসালামু আলাইকুম। দেখছো নি? দেখলাম তো। আগে দেখাইছো তিনটা, আর অখন বাড়ি গেছে আরো একটা। তে তো আর কাইল সকালেও তুমার আওয়া অইতো না। এরে হুনো, খানোখা ঢং করিও না, বুঝছো নি? এমনে মাথা মগজ ঠিক না। তুমি ঘরো যাও, আমি যাইরাম গিয়া। হুনো, সেগুলো রাইত জোরটো হোক, আমি বাড়িত আইমু। অয়, অয়, তুমি আইবায়। কারণ আমার বার্থডের সময়, I mean আমার জন্মদিনর সময় তো তুমি আইছলায় রাইত 2টার সময়। ই সময় তো সবতা লাগাই দিছে। তুমি কেক লইয়া আইতায় কই থাকি? আইয়া পাইছো আমারে ঘুমো। আর অখন তুমি অ্যানিভার্সারির কেক লইয়া আইবায় রাত্রে, না নি? অ দেখো, অ দেখো, দেখছো নি? অখন আমার মাত হুনতায় নায়, হুনবায় কিলা? মেম্বার অইছো তো, মাইনষে জুরে মেম্বার বানাইলে অলা অয়। বুঝলাম না, বাস, হ্যাঁ? অত দেরি করে কিতার লাগি? আয় না কেনে? কুফার কুফা। এ বুঝছো, আইছি আমি। হ্যাঁ, আনছত নি রে? আনছি, আনছি। আচ্ছা, এখন আগে ক, তুই মোবাইল আনছত নি? অবসর, মতইয়ে কথা দিলান, কথার বরখেলাপ করইন না নু। ই গাঁওর মাঝে মতইর লাখান ইমানদার কেউ নাই রে। তোরে কইছিলাম যেলা, মোবাইল একটা পাইবে, আনছি ভাইয়ে। ও, ইটা তো ভাইর মোবাইল রে। মোবাইলর অভাব নাই রে। ইয়াল্লা, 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 ইটা সুন্দর লাগে রে বাবা। হ্যাঁ, দেখো। ইয়ো, তুই সুন্দর করে দেখে, আগে সেলফি তুললাই। হ্যাঁ, দেখে সেলফি। সুন্দর নি ক্যামেরা। বাহ। ওয়ালা দিয়ে সুন্দর লাগে রে বাবা। তোরে ওলা নে ফরিনতে মুড়ে, স্মাইল দেন ওলান। ইসমাইল আফজলি। বুঝছে? ওকে? কি সুন্দর। দাও, রক্ত জবা দাও, রক্ত জবা দাও। তুই রক্ত জবা কি, এলা কিতা অইছে? আরে বুড়বক। ও, ওই, ওই, ওই। তুই আস্তে আস্তে শিখবে না, আমি পাই কে দিমু, টেকা দে, টেকা দে। দে রে আনতে, ও বাবা। বার করো। টেকা আনছি। কত আনছো? দে, 2000 টেকা আনছি। মিনিমাম তো 5000 টেকা তুই আনতে। ইয়াল্লা, এ বে তুই। তুই যে আমার এই দিন কইলি 2000 টেকা। কয় হাজার টেকার মোবাইল জানো নি বে বুড়বকের বুড়বক? আমি তা জানি না, মোবাইল নিয়ে দেখি তুমি টেকা নেও 2000 টেকা। এই মোবাইল কই তনে আইছে জানোস নি? কোন তো নেই। আচ্ছা, কইতাই না, বুঝি লাইছি আমি। দে কষ্ট করি না নি, আমি টেকা কুন্তা লাগাইছি না, নাড়ি গেলাম না, নদী জনে 1000 টেকা। বুঝি যা, তোরে মায়া আর বাবা দিছিল না নি, আরে তুকাই তুকাই বাবা। ওই দেখ, কোন তো হইছি। বাবার নিতা গিয়া লাগাইছে না পকেটে তুকাইয়া। তোকে দিবা তারে। ভবিষ্যতে তুই আমার চাকরি দিবে রে। দেখলাম, তোর যে চাল চলন, যে শিয়ানা তুই। ঠিক আছে। সাবাস, সাবাস, বাঘের বাচ্চা, সাবাস, ঠিক আছে। বাঘের বাচ্চা নাই তো, বাবার বাচ্চা আমি। তুই যেন বাপের বাচ্চা, আমি বুঝিলিছি, বুঝিলিছি। কইলে 2000 টেকা লই আইবে, লই আইছস রে বাবা, মানছি তোরে আমি। ও না জানতে মানতে না, তুই কিতা করতে? তোরে সুঙ্গা দি ফু দিতাম নি। আমি আমার বাপর ঘরর একমাত্র যেখান কই, ওখান ওদের তুই কিতা কইছলে না, কিতা খেলাফ, কিতা খেলাফ? বড় খেলাফ, আমি আমার কথার বড় খেলাফ করি না। অইছে, বড় খেলাফ করতো না, ঠিক আছে, হুনো। ইগু অইলো এক বিদেশি বেটি জামাই, বিদেশ থাকা বেটিরে দিছে, বুঝছো নি? একলা একলা দেখো, রিটার্ন দিও না। এতে বাবা যদি দেখিলান কিতা কইতা? আরে দেখলে তো কইবে ইটা কিনছস তুই। ও টেকা দি তো আমি লইছি আমি। তাইন আর মুরদ অইছে না, তাইন ফুয়ারে যেন টেকা দি লইয়া দিতা মোবাইল। আমার ননদে যেন 1000 টেকা, আমি আরো দিলাম। ভাই, তোমার আশা পুরাইছি তো। ওই, ওই। ভাইর লাগি দোয়া কইরো ভাই, যে ব্যবসা বাণিজ্য আছে, ওটা আল্লায় আরো বরকত দিতা। আচ্ছা, তুমি কোন আত দি ব্যবসা করো? ব্যবসা আমার দুই হাতে। তো দুই হাত আর টেকনিকে। দুই হাত কান্তা দেও চাই। তোমার হাতে আল্লায় বরকত দেউক, আল্লাহ বেশ করে বরকত দিও। তুমি সহজ সরল মানুষ, তোমার দোয়া আল্লায় কবুল করবা। আচ্ছা, আচ্ছা, আবার দেখি লাই। ভাই, সুন্দরও আছে না নি? আরে, কি টেকনিকে দিছি আমি জানি। আমার কত কষ্ট হইছে রে, বল্লা, বল্লা, যা, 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 যা। হায় হায় পাগলা হাওয়া রে, মোবাইল এসেছে হে বহুদিন পরে। হায় হায় পাগলা হাওয়া রে, যাই কি? আল্লাহ। এ মন্তাজ চাচা, হ্যাঁ? বুঝলাম না, একটা ব্রেক মারো, অত স্পিডে কই যাবা, কোনো সমস্যা নেই। মেম্বার নি, বিপদ আমার গারো। কিতা বিপদ, কওছাইন খুলাসা করিয়া। হ্যাঁ, জানো, জানো, মুকামো তা বাত্তি জ্বলের, এক ফুয়ায় আমারে হয়রানি করাইয়া মারে। কিতা করছে ফুয়া, কিতা কোনো ফুড়ি আনিছে নি বাগাইয়া? ইতা কুন্তা না, ইতা তাইলে কও আমারে, তাইলে কিতা অইছে, সমস্যা কিতা অইছে? সমস্যা অই গেছে, এই যে বাফা তার নি ফুয়া আমার নানি, টেকা 2000 লইয়া গেছে গিয়া বুলে মতইর গেছ থাকি মোবাইল কিনতো। আচ্ছা কউক্কা চাইন মেম্বার সাব, কত বিচার করলা এই মতই চুরার। ইগু গাঁওর মাঝে নাম করা চুর না, এ কুন বিশ্বাসে এগুর গেছে যায় কানর কেরেঙ্কালির মোবাইল দিব আর টাটা ফালাইয়া থইব আজীবন কুন লাগি মন্তাজ আলী রে। ইয়াল্লা লবা, তো তোমার ফুয়ায় ভুল করিলছে, ভুল জাগাত গিয়া হামাই যারে রে। ও কয়দিন আগেও মতইর বিচার আমি করিয়া দিছি, আর কার মোবাইল লইয়া আইছে, মেহমান আইছলা তারার বাড়িত, হে গিয়া গপ করি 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 আতে আতে কাম লইয়া আইছে। অখন তোমার ফুয়া যদি মোবাইল আনে, তাইলে তো আরো তিন বিপদর মাঝে পড়বো। কেউর গেছে চুরি করি আনিয়া দিলাইবো। ও বাবা রে, ও কথা তো আমিও কইরাম, এমন এক কুত্তা ফুয়া জন্মাইছি রে বাবা রে, এখান কথা হুনাইতাম পারলাম না তার বাপর মুন। ওখান করিয়া অত গিয়া কুনখান করবো নানি, গেছে গি চেং চেঙ্গি করিয়া, বাজিগরি করিয়া আমার এখন উন্দালো কিতা জ্বলি যার, ধরতাম পারছি না সোনার চাক্কারে। যদি ঠিক মতো ধরতাম পারি নানি, বড় অই গেছে তো, খেজা মারলে আমি কুনু সময় তার ধাক্কার লগে পড়ি যাইবা। ইটা শরমর জিনিস নানি, শেষ মুতবে। আচ্ছা, হুনো আমার মাত, ইলা মাথা গরম করলে অইতো নায়। হে যখন বাড়িত আইবো, ঠান্ডা মাথায় তারে বুঝাইও, আর যদি মোবাইল যদি মতইর গেছে যদি আনিলায়, তাইলে আমারে হালকার মাঝে একটা ফোন দিয়া কইও, আমি দেখমু ইগু কার মোবাইল আনিয়া গিয়া বেচলো, বুঝছো নি? আর নাইলে ইতা ঝামেলার মাঝে পড়ি যিবায় তুমি। আর মাতাইও না মেম্বার, অইবো নানি ইলা ঘটনা, আমি কই তুমারে। এই যে মতই নানি, আইজ থাকি এক মাস আগে এক জোড়া জুতা লইছলাম, তার থাকি 50 টেকা। বাদর শুক্রবারে মসজিদো গেছি নানি, বাদে মতইয়ে নামাজ বাদে উঠা খানি, আরে ভাইসাব ভুলে মনে কয় আমার জোড়া নিছইন গিয়া। বাদে চুর বঞ্চি বাঞ্চাই তো আমি মাফ চাইছি বা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইজ্জত মারিলার মতইরে আমিও ভাইয়া না তাও হকলে, বুঝছো নি? আনাইলে সানডে মানডে খুলি শেষ না, তে 50 টেকা দিয়া মাফও চাইছি, আস্তা পঞ্চায়েতর গেছে, তারা সকলে চুর সাব্যস্ত করে আমারে। আমার ফুয়ায় তো তুমি তো কম না, তুমি এগুর কাছ থেকে 50 টেকা লও কি? ও বাবা রে, যে সুন্দর জুতা 50 তো খাইছ গেছে, কি করতে করতে বেজ্জত হইছো। যে কোনো জিনিস মার্কেট থাকি গিয়া লইতা, বালা জিনিস দেখিয়া লইতা। কার জিনিস তুমি না দেখে লইলে বেল্লাত্তি। এখন আমার নানি এই হরফরি ফুয়ারে ধরতাম পারলাম না। ওই যে হুনো, ইখান আমার লগে জফরি বিটা ভাইয়া লাভ নাই। তুমি এক কাম করো, দৌড়িয়া যাও, দেখো গিয়া তোমার ফুয়া নিমসাই গু কই গেল। তুমি মোবাইল যদি লইয়া আয় নানি, তাইলে মতইর কাছে ওগু আবার পাচার করিব। নাইলে এমন বিপদো পড়বায় আনি, বাদে বা বাদিও যার না, বাদিও যার না, শ্বাস মাঝখানো ইয়া দম মরি যিবায়। ওই মেম্বার, আদা মরাও, আর দিতা রইছি না মন্তাজ আলী, ফুয়ায় যদি বাপর কথা হুনে না, এর চাইতে আর দুঃখ আছে নি মেম্বার, কউক্কা চাইন। এমন এক অইসা ফুয়া অইছে বুঝছো নি, বালার লগর বালা না, আজ মাঝখানে দি। আর না তো মরিয়া মরি যাও, কে 3 দিন কান্দিয়া 4 দিন আর কান্দতাম না। আচ্ছা, আচ্ছা, যাও, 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 যাও। আচ্ছা মেম্বার, যাও মেম্বার, 50টা টেকা অইবো নি? তোমারে পাইলে তো আমি এমনেও দেই রে বা টেকা পয়সা। ভোট আমি দেই, আর দূর আমি, আমি তোমার কাছে ভোটও লাগি দিলাম। বহুত টেকা লইয়া আইছো, নিতা দিছি না। দেখি বাং তুই থাকে তোমার। আচ্ছা মেম্বার, আচ্ছা দেও আল্লাহ, আল্লাহ দি। কত এখান দিলে রে বা মেম্বার? না বা, ইটা বেশি বড় নোট, ইটা বাংলাইতে পারতায় না। তোমারে যেদিন 50 টেকা বাংটি পাইমু, আমার মানিব্যাগর সিফাত যেদিন থাকবে, এদিন তোমারে দিমু নে, যাও, কি কইছি? আল্লায় দিছইন রে বা মেম্বার, লাম্বা লাম্বা লুট দেখাইরায়, বুঝছো নি? ইটা এক সময় মন্তাজ আলীর আছলা, ইটা লাগতো নায় তোমার টেকা। ইয়া আল্লাহ, ইয়া আল্লাহ, বেজার অইও না রে বা, কইলাম না নি? না, বাংটি অইলে দিলাম নে। না যাইগি। এমন বদ খাইছলত বেটার, ইঞ্জিনও গিয়ে ওলা জুফরা লাগা। বাপে ফুয়া তিনবার চাইরবার করি ইঞ্জিনও সাউন্ড। এই ছেলে, একটু দাঁড়াও তো। এই গ্রামের নাম কি বকুলপুর? জি অয়, ও গ্রামের নাম বকুলপুর। এই গ্রামে একটা চুরির মোবাইল আছে, এখানে লোকেশনে আমরা আসছি। চুর? স্যার, আমরার গ্রামো তো একজনউ চুর, মতই মিয়া। স্যার, আমাদের টার্গেট তো ঠিকই আছে। এই মতই মিয়ার বাড়িটা কোন দিকে? স্যার, তানর বাড়িত তো তানরে পাইতা নায়, তাইন বেশিরভাগ চুরি ডাকাতি টাউনো থাকইন। এখন কি করা যায়? স্যার, আমার মনে হয় যদি লোকেশনটা পাই, তাহলে মোবাইলটাও পাম। আচ্ছা, ঠিক আছে, তোমাকে thank you দিলাম, তুমি যাও। ইয়া মাবুদ, সপরি গাছো ফুকে পড়ি গেছে। বিষ মারা লাগবো দেখিয়া। জি, জি। না, না, আপনারে এনে কইলাম, আপনারা দুই পার্টিয়ে, বুঝছইন নি? কে ন্যায়, কে অন্যায়, ইখান তো বিচারো বইলে পাইমু। আপনার আনামত 20,000 দেউক্কা, হেরও আনামত 20,000 দিবো। যেহেতু চেয়ারম্যান সাব নাই, এখন তো সবতা আমার উপরে পড়ি গেছে, এখন কিতা করমু? আপনারা দেউক্কা, জি। আপনার ভাইয়ে তো ভুল করিলছে, আপনার ভাইয়ে ভুল করছে, হে বেটায় গিয়া ইলান বেখরটে সেটটা মারা ঠিক অইছে না। এরে। সেট পড়ছে না, ঠিক আছে, বুঝলাম। আচ্ছা, এখন আমি বাড়িত আইছি, বুঝছইন নি, পরে মাতমু নে। জি আচ্ছা, আসসালামু আলাইকুম। ইয়া আল্লাহ, ইয়া আল্লাহ, ফাঁকা গান তাহলে। আচ্ছা, তুমারে কিতা কইতাম, অখন আমারে কও চাই। কেনে, কিতা অইছে? কিতা অইতো আবার? সারাদিন আছলা ইউনিয়নো, অখন বাড়িত আইলায়, আইয়া ঘরো না গিয়া অনো লাগছো ফোনো মাতাত। সারাদিন কিতা বিচার আচার লইয়া থাকতায় নি? তুমার গেছে বিয়া না বইয়া যদি রিক্সাআলা এগুর গেছে বিয়া বইতাম, তে আমি শান্তিতে থাকলাম অনে। দোয়াই আল্লাহ, দোয়াই আল্লাহ, ইতা কিতা মাতরায়, কিতা কইরায়, হি? মানষে মেম্বার আইন তুকাইয়া পাইরা না বিয়া বইতা করিয়া। আর তুমি মেম্বার একজন পাইলায়, এখন উঠি ওরে রিক্সা ড্রাইভারর কাছে যাইতায়, ইতা কুন ধরনর মাত? যেখান মাতিয়ার ঠিকউ মাতিয়ার। রিক্সাআলা সারাদিন রিক্সা চালাইয়া ঘরো আইয়া বউ বাইচ্চারে সময় দে। তুমি তো আমারে একদিনও একটা মিনিট সময় দিছো না। ভাত খানিত বইলেও তুমার ফোন কানো লাগাইল থাকে। কিতা লইতায়, কিতা না কইতে কইতে কিচ্ছু মাতো না। অইছে রে গো দোনা, নাক ফুলাইও না, বুঝছো নি? ইউনিয়নো গিয়াও শান্তি নাই, খালি কেউ মেউ এন বিচার, হেন বিচার, ওইন অকটা, হেন অকটা। বাড়িত আইয়াও শান্তি নাই, তুমারে সময় দিলাম না, অকটা দিলাম না, অকটা দিলাম না। হুনো, এক কাম করো, আমার কিছু কাম আছে, অউ সারা সপ্তাহ পুরা কাম, বুঝছো নি? তুমি এক কাম করো, এক সপ্তাহ লাগি তুমার বাপর বাড়ি যাও, এক সপ্তাহ বাদে তারারে দেখিয়া উকিয়া, এর বাদে আইবায় নে বাড়িত। কিতা কও, যাইতায় নি? না, গেলে এক সপ্তাহ লাগি নায়। অখন যদি যাইতে একবারে যাইমুগি। না, না, না। আমি তো কইছি না একবারে যাইতে, একবারে যদি তুমি যাওগি, তাইলে আমি কেমনে কিতা করমু, যাই। কেমনে কিতা করতায় কেনে? কেমনে কিতা করতায় কেনে? আমি গেলে তো তুমার আরো শান্তি, তুমি শান্তি পাইবায়, শান্তিতে ইউনিয়নো যাইবায়, বাড়িত আইবায়, ফোনো মাতবায় আর ঘুমাইবায়, শেষ। আচ্ছা, হুনো, আখান তাটাও। যদি মানষে যদি হুনে আশপাশ, কইবো, "মেম্বারর বউয়ে দের পয়সার ইজ্জত মেম্বাররে দেয় না।" আর আমরা কিতা মেম্বাররে ইজ্জত দিতাম? আমি এখন ইউনিয়নর চেয়ারম্যান, তুমি টুকু, বর্তমানে চেয়ারম্যান না তো বর্তমানে মেম্বার, কিতা কইতাম আর কিতা কইয়ার। আগামীতে ইনশাআল্লাহ তুমার যদি দোয়া থাকার জনগণ যদি আমার লগে থাকইন, তাইলে ইনশাআল্লাহ আমি ইউনিয়নর চেয়ারম্যান অইতাম। তুমি কিতা কও? থামো, মেম্বার অইয়াও তুমারে তুকাইয়া মিলে না, আর চেয়ারম্যান অইলে তো মাসকা মাস কই থাকবায়, তার কুনু খোঁজ খবরও থাকতো নায়। এরে খবরদার কইয়া দিলাম, অলক্ষী মাত মাতবায় না, বুঝছো নি? আমি বড় আশা করছি, বুঝছো, আমি চেয়ারম্যান অইতাম। আর তুমি যে উঠিয়া কইলায়, কই থাকমু, কই অইমু, কেনে? সারাদিন বারে বারে থাকমু, রাইতে আইয়া ঘরো ঘুমাইমু, সমস্যা কিতা? অইছে রে সোনা, তুমি চেয়ারম্যান অও না যেছা অও, তুমার লগে মাতিয়া আমার কুনু লাভ নাই, আমি আমার ঘরো যাইগি। আচ্ছা, আচ্ছা, হুনো, যাও, যাও, ঘরো যাও, সমস্যা না, তবে একটা কাপ চা খাওয়াই, যাও। কিতা? একটা কাপ চা দিও, চা, চা। চা? অখন কিতা চা খাইবার টাইম নি, হি? তাইলে অখন কিতার টাইম? কিতার টাইম? ভাত খাইবার টাইম, আও ভাত খাইতাম। তুমি ভাত খাইছো নি অখনো? আমি কিতা তুমারে তো একদিনও ভাত খাইছি? ইয়া আল্লাহ, ডাকাতি করিবার লাগছি। আমার অনো মানুষ চাইর পাঁচজনে লইয়া এমন যাতানি যাতাইছইন, ভাত খাওয়াইয়া দিলাইছইন করে। তুমি যাও, একলা একলা খাইয়া আইও। কিতা? ভাত খাওয়াইয়া দিলাইছইন? মানুষ চাইর পাঁচজনে ভাত খাওয়াইছইন না কুনু বেটিয়ে ভাত খাওয়াইছইন? পুরো বেটির বাড়িত কই গো, দেখো যেন উল্টা পাল্টা এক মাত মাতরায়। ইউনিয়নর মেম্বারনির লগেও আমার 6 মাসর মাঝে দেখা অয় না, তুমি দুইটা বেটিন্তে খাওয়াইয়া দিলাইছইন। পাক্কা ইমানে কইয়ার বেটাইন্তে খাওয়াইয়া দিছইন আমারে। অয়, অয়। ইউনিয়নর মেম্বারনির লগেও দেখা অইতো নায়। মেম্বারনি নু এমনু মেম্বার অইয়া ঘরো বই রইছে। আর আমি কিতা তুমার লগে আছলাম নি? তুমারে বেটিন্তে খাওয়াইয়া দিছে। তুমি আমার গেছে লুকালুকি কররায়। ইয়াল্লা, ইয়াল্লা, জ্ঞান জ্ঞানি করি নাই রে। বিশ্বাস করো, তুমার মাথা ছইয়া কইরাম, আমারে বেটাইন্তে খাওয়াইয়া দিছে। দেখিও না, আমার মাথা ছইছে। আমি মরতাম আর যেগুর ঘরো ভাত খাইছি, ওগুরে আনতায় না নি? ইয়া মালিক, ভাত খাইছি হোটেলো, ভাত খাইছি হোটেলো, বিশ্বাস অয় না, ফোন দি জিগাইলা, রজব আলী ভাই আছলা লগে। আমার লাগতো না, তুমি যে আলী ভাইর লগে থাকো, আমি যাইয়ার গি, আমি অখন আমার বাপর বাড়ি যাইমুগি। দেখো, যাই ভাই, নাস্তা গাঁওর মানষে দেখলে মেম্বারনি কইরা আসসালামু আলাইকুম দেইন, আর ঘরর বেটিয়ে দেখো কিতা যে করে, দের পয়সার ইজ্জত দেয় না আমারে। লই লাইছি মোবাইল। কিয়া? দে সুন্দর লাগে। সেলফি তুলিলাই, যেন বাড়ির নাসিমায় মুড়াই মুড়াই সেলফি তুললা। বাদে আরো কিলা লাগা? ওলা মুড়াই মুড়াই সেলফি তুলন দে না ফুড়ি। আমি তো ফুড়ি নায়। পয়েন্ট লাখান তুলে। আর একবার মুড়াই দুড়াই তুলিলে, ওলান তুলন না নি। ও সোনা গো, দে সুন্দর লাগে। Wow, wow. অখন একটা গান গাইলাই আমি। আয়নাতে ওই মুখ দেখবে যখন, কপালের কালো টিপ পড়বে চোখে। আটা তুলে। হ্যাঁ? কিলা বাবা, ইলা হইতে কিনো? কিয়া বাবা, ইলা নি তুমি? আমি মোবাইল লই লিছি, ওই দেখো, ওই দেখো, মতে বেটে টেকা দিছি না নি। কিতা লই লিছে? মোবাইল লই লিছি। তোরে নিষেধ দিছলাম নি যে তুই মোবাইল আনতে না মতই চুরর গেছ থাকি, তুই আমার কথা না হুনি আনছস। ও না জানি চুরি করলে তার লাগি চুর, আমি তো টেকা দিছি তারে, আমার মোবাইল দিছে। জৌরে শুনাই, তুই জানোস নি আমারে এই মোবাইল লইয়া কত বড় বিপদো ফালাইছত এবং তুই পড়ছত। মতইর গেছ থাকি লইছত, এর মানে খালাস, তুই চুরর মাল লইছত, নিশ্চিত, তাতে কুনু সন্দেহ নাই। ও বাবা, ঘুরি ফিরি এক কথা কও, ভালা লাগে না, তুমি তো শয়তানি করো। ইয়ার আমি তো তান গেছ থাকি মোবাইল লইছি, আমি তো চুরর গেছ থাকি লইছি না। আর তাইন যেন চুর তুমারে কে কইলো? হে চুর জানে কিলা নানি, ও গুলাম রে, তুই জানোস আমি পঞ্চাইতর গেছে কত বড় শরম পাইছি আইজ থাকি এক মাস আগে। পঞ্চাইত? কিতা অইছে? মতইর গেছ থাকি 50 টেকায় জুতা এক জুড়া লইলিছলাম এক শুক্রবারে বিকালে। বাদর শুক্রবারে মসজিদো গিয়া পঞ্চাইতর গেছে অলা শরম পাইছি, মতল্লিয়ে আইয়া উঠা কইরা, "ও বা ভাইসাব, ই জুতা ই জুড়া তো আমার।" আচ্ছা, বাদে, বাদে? বাদে আর কিতা, আমি চুর। পঞ্চাইতর গেছে মাফ চাইছি, কইলাম, "আমি মতইর গেছ থাকি লইছি, আপনারা আমারে চুর ভাবইন না জানি।" অলা শরম পাইছি রে পুত রে। ও, অবলা আও তুমি জাগাত। পঞ্চাইতর মানষে তুমারে চুর কইছে, তুমি টেকাও দিছো, জুতাও দিছো, চুরও বনছো। তুমারে কইছে, মতই তো চুর না, মতইরে তো তারা চুর কইছে না। কিতা তোরে বুঝাইতাম, আস্তা রাইত ফুটি পড়িয়া সকালে সোনাবান বেটা না বেটি, ও গুলাম বাইচ্চা। এক শুক্রবারে হে আমার গেছে বেচছে, আর এক শুক্রবারে মসজিদো গিয়ানু আমি ধরা খাইছি। হে চুর নানি, হে জুতা বেচলো আমার গেছে, তুই কিতা মাতরে আমার লগে? ইগু চুর না তে কিগু, চুরর ঘরো গিয়া চুরর গেছ থাকি মোবাইল লইতে। ওই যে আমি ইখান বুঝলাম, অখন আমার কথা হুনো, তুমি জুতা আর আমি অইলাম কি মোবাইল, না, আমি নায়, তুমার জুতা আর আমার মোবাইল। তুমি জুতা লইয়া গেছো মসজিদো গিয়া, মসজিদো। চুর বনছো। আমি তো আর ইগু লইয়া মসজিদো যাইতাম না, ঘরো থাকমু। আচ্ছা, ইতা মাত বাদ দেও। আমরা বাপ দুই ভাই সেলফি তুলি। তোরে আমি 100 বার, 100 বার কিতা কইলাম, 100 বার। ইয়া, লো, দেখো, বকরি আইলো বাবা। এই, এই, রে, ভাই, ভাই, ও ভাই, আইও, এ ভাই। এ রে, আফজল, আইও। ওই, ওই তো না, ওই তো না। লাঠি, ওই যে নিচে গেল, বাবা, আচ্ছা, লাঠি ভাঙ্গি ফালাইছে। ভাঙ্গি লিছি। ও ভাই, আমার লাঠি দিলা, আমার লাঠি দিলা গুলা। এ রে, চেয়ার দিব। আজকে তুমি বাড়ি থাকবা। হ্যাঁ? দেখরানি? বাড়ি থাকবা। এ জমি। বাড়ি থাকবা। দেখরানি, ফুয়ায় মানে। বিধি আমার দুই চোখ অন্ধ করে দাও, এই চোখে আর ইদারে, মতই, কারে কাম লইতে করি ইখানো বইছস? এরে, হুনো, মেম্বার অইছো করি মহাঘাটের গুটা উটা অইছো না তে। এ রে, কিতা মাতস? বালা করি ব্যবহার করি মাতো, বয়সে বড় নু। তুমি আমার বয়সে বড় অইলে তুমার অখন সালাম দিতাম নি? তুমি সালামর জুগা কাম করো নি? বারে বারে আঙ্গুলি না আনিও না। এ চুপ। চুপ। তোর বিচার প্রতি সপ্তাহে তিনটা চাইরটা করা লাগে। ইতা করস তোর। মেম্বার অইছো বিচার করতে না, কিতা করতে? তো তুই কিতা অলা কাম বাড়াইছি নি? আমি ইউনিয়নো মেম্বার অওয়ার বাদে কি কুনু মানষর অতটা বিচার আমি করছি না, তোর যতটা বিচার করছি। আমার কুন বিচারটা করলা এবার শুনা কও চাই তুমি। এই লম্বা মাত না, লম্বা মাত না। তুই দেখ চিন্তা করি, আটার মাঝে তোর কত বিচার আমি করি। তুই অমুকর অখটা নেসকি, অমুকর লগে মাইর লাগাই দেস। মানুষ দে আতে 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 পকেট থাকি পয়সা লইয়া যাস কি, ইতা কেনে? ইতা কেনে? আল্লাহ তোর শরীর দিছইন, তুই রুজি করিয়া খাস না কেনে, কাম কাজ করস না কেনে? ই চুরি চামারি কেনে করস বা শুনা? ও মেম্বার সাব, অত গরমও কেনে? নয়া মেম্বার অইছো, কুনতা বুঝরায় না, নতুন তো। আর আমার ব্যবসা বউত পুরানা, পুরানা আমলি ব্যবসা অইতো নি। আগে বুঝো তে, মেম্বারে কিলা করা লাগে, কিলা চালান লাগে, কত বিচার আচার আইবো, তার সমাধান দেও। আমার এক দুই বিচার লইয়া তুমি পেরেশানিত পড়ি গেলায়, তে মেম্বার অইবায় কিলা? এ রে, হুন মতই, তোর নিজর বিবেক যদি থাকে, তোর বিবেক কান্তে একটু কামো লাগা। বিবেক কুদরমার সাঙ্গত অইয়া, বুঝছস নি? ইখানো ইয়া মাতিস না, দেখ চিন্তা করি। তোর লাগি হেদিন আমি ফুবর ফাড়ার মানষর কাছে গিয়া শরম পাইলাম। আরক দিন আরক মেম্বারর গেছে গিয়া শরম পাইলাম। তোরে গিয়া আমি ছুটাইয়া আনলাম। তুই অউ কদিন আগে মন্তাজ বেটার ফুয়ার গেছে, আফজলর গেছে মোবাইল এগু যে বেচিলে, এগু কার গেছ থাকি আনিয়া বেচছস? ও আল্লাহ মালিক, ও ফুবর গাত বিচার করতো, পশ্চিমর গাত বিচার করতো, আফজলর গেছে কে মোবাইল আনছে, কিতা আনছে। ও বা, অততা লইয়া থাকো কেনে? তুমি তুমার সংসার আর তুমার মেম্বারি দেখতায়। আমারে লইয়া কিতার লাগি চিন্তা করি মাথাটা নষ্ট কররায়? তুমি মে কাম বাড়াইলা বড় বড়, অতার লাগি তো তুমার লইয়া চিন্তা কররাম। তুমি গাঁওর সবতা বেচি ফালাই দিলায়। আর বেটা সহজ সরল ফুয়ার গেছে তুমি মোবাইল বেচলায়, মোবাইল পাইলা কই তুমি? আমি মোবাইল কই পাইলাম? গাত যদি থাকতা শুনে সুন্দর অইয়া চলি যাও, নাইলে এমন কাম করবো নি সারা জীবন জেলো বই যাবে। ও মেম্বার সাব, আমারে হুমকি আমকি দিও না, মতইয়ে হুমকি ডরাই না, বুঝছো নি? মতইর হুমকি বুঝছো নি, পেশাব পায়খানা জাগাত করলে। এ, এ, বাস, বাস, তুই চিনস নি আমারে? চিনি। আমার বাপ আছলে ই গাঁওর মেম্বার, তেনে মেম্বার নাম করা, এক নামে মানষে চিনইন। আমার বাপর নাম হুনার পরে বাঘে আর বইসে এক গাটো পানি খাইতা। সেম আমার নাম হুনিয়ালে মানষে এক গাটো পানি খাই। আর তুই তো লম্বা লম্বা মাতরে। এরে হুনি, হুন, বালা দিকে কইরাম। অখনো সময় আছে, বালা অওয়ার চেষ্টা কর, বালা অইতে পয়সা লাগে না, বুঝলি? যদি উল্টা পাল্টা কিছু করস, তাইলে ডাইরেক্ট লালঘর আইরায়, তুমি সারা জীবন জেলো বসিবে। ও আল্লাহ মালিক, লালঘর, লালঘর, মতইরে নি লালঘর আটাইলায়। এ রে মতই, তোর মাত হুনার বাদ থাকি, বুঝছস নি, আমার সারা শরীলে আনি রাগে গুছে এখান অই যার। জানোস তো, মনাইর মগজ করিস না গরম, বাড়ি যাইয়া করমু নরম, পাইলিবে পাবলিকর গেছে শরম। এখনো সময় আছে, ভালা অই যা, এখনো সময় আছে, ভালা অই যা। অখন তো অখানো গিয়া আমারে ফোন দিরে, "ও মেম্বার, আমারে ছুটে আনো, অনো আটকি গেছি, অনো আটকি গেছি।" নিজে জুতার বাড়ি খাইয়া এলাকার ইজ্জত বাঁচানির লাগি তোরে গিয়া লইয়া আই। হে, ছুটাইয়া এর বাদে তুই লাম্বা লাম্বা মাত মাতস, মানষর সামনে তুই জি না, আর জীবনে চুরি চামারি করতাম না। তবা তস্কর করিয়াস। এর বাদে গাঁওত আইয়া যেই লাউ সেই কদু, ইতা কেনে রে? ইতা কেনে করস কছাই? মেম্বার সাব হুনউক্কা, অউ যেন কইছইন, খুব শান্তি পাইলাম। আপনে আমার বিপদো যাইন, মনো আছে, দোয়া করি আপনার লাগি। সামান্য কিছুদিন আপনে সময় দেউক্কা আমারে। আমি মতইর একটা টার্গেট আছে, টার্গেটটা ফিল আপ অইগেলে খালাস, বিশ্বাস করউক্কা, তবা, তবা, মতই গেছে আর ইতা দুই নম্বরি ধান্দার কুনু কাজ পাইতা নায়, একটু সবুর করিলাউক্কা। না রে বেটা রে, জানে তো কর, বুঝছস নি, ছাত্তি ঘুরে তিন বাড়ি মারতাম তোর ফিরসালো, বুঝছস নি? তুই কিতা করতাম, খালি বিবেকে বাধা দে। তোরে মারলে নিজে আরো নিয়া মেডিকেল ভর্তি করতে অইবো, নিজর পকেটর পয়সা যাইবো। হুন, তোর আবার টার্গেট আছে। অয়, তুই যে টার্গেট চিন্তা করে, যে টার্গেট মারলে, যে খেপ মারলে তুই পয়সা লই যিবে রে, হুন, চুরি করিয়া জীবনে বড়লোক অইতে পারতে না। কার ধন তুই মারবে? আইজকে যদি আমার গেছে যদি টেকা 100 যদি তুই লইয়া যাস আইজকে চুরি করি, তাইলে আমারও কষ্ট লন। বুঝছস নি? আমি বদদুয়া দিমু। যদি বদদুয়া আমি দিলাই তোরে, তাইলে আল্লায় তোরে ঠাডা ফালাইয়া থই দিবা। অতার লাগি এখনো সময় আছে। হুন, কাম কাজ কর, কাম কাজ করিয়া তোর এখান বেটাইন্তে দেখ বিদেশ গিয়া কিতা করের, তোর এখান বেটাইন্তে দেখ দুনিয়ার কত জাতর কাম করের, কিন্তু তুই কুনু কামও নাই। তুই চান্স আইলে গুরুত্তি কাম লইলাস। আমি যে কাম করি, আল্লাহর রহমতে দোয়া করবা। চুরি করি বউত জন বড়লোক অয়, বুঝছইন নি? এছাড়া কুনু রাস্তা নাই তো আমার। না রে বেটা, তোর লগে আর মাতরাম না। মাতুন না। আজ যেদিন ফোন দিয়া কইবে নি আমারে বাঁচাও, এদিন কইবে জাগাত মানষে মারিলিতা তোরে। মায়া থাকলে আইবা। দূর বেটার মায়া মারাইস না। মায়া, মায়া নানি বন্যা লইয়া গেছে গি। শেষ। তোর লাগি আর কুনু মায়া নাই, কুনু চুরটার লাগি আমার মায়া নাই। আচ্ছা, দোয়া করইন জানু। ও। আবার আমি কুনু দোয়া তোর লাগি করতে পারতাম না। ও তুই আল্লাহ। চুর। মেম্বার। তুই চুর মে। আচ্ছা, যাউক্কা, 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 আমি চুর অইগেলা, চুর অইগেলা, চুর অইগেলা। কে সাধ, ই দুনিয়াত কে সাধ? এই, কিতা কইছিস আবার? কইছি, ই দুনিয়াত সাধু কে? সাধু কেউ থাকলে আমারে দেখাও, দেখাও। কে? তোর এখান চুরি গাঁওত কেগু আছে? তুমার এনে জালবুট দিছে আমি। তুই আমারে দেছ না জালবুট? আমি কইছি না তুই জালবুট দিতে? হ্যাঁ। কারবারি করে কারবারি। এর লাগি মারতে মারতে কইলাম। কিন্তু, হ্যাঁ? এর লাগি কইলাম, জালবুট, বুঝছো? জাল মেম্বার, জাল মেম্বার। মতই একমাত্র টেকনিকে চলইন। যতদিন টেকনিক আছে, ততদিন মতই চলবা। টেকনিক ফেল, মতইও ফেল। যা পাইবা না আর বেল। যেগিয়ে বাপর কথা হুনে না, ইগু ফুয়া অইতে পারে না। কুন বিপদে ফালাইবো আল্লাহ ছাড়া আর কেউ কইতা পারে না। চাচা, একটু দাঁড়ান তো। কিতা রে? তুমরা কি, চাচা একটু দাঁড়ান তো। দেখতে তো পড়ালেখা করনেওয়ালা ফুয়াইন লাগে। সালাম খানও ঠিক মতো দিতায় পারলায় না। আইয়া কইলা চাচা বিয়াদবর লাগা, দুটা বাড়ি কইছে। চাচা, আমরা গোয়েন্দা পুলিশ। চাচা, আপনার বাড়ি কি এই গ্রামে? হ্যাঁ? আসসালামু আলাইকুম। অয় রে পুত, আমার বাড়ি অউ গেরামো। চাচা, আপনি কি মতই মিয়ারে চিনেন? হ্যাঁ, মতই? না রে পুত, চিনি, চিনি রে পুত, মতইরে চিনি। আচ্ছা, তাহলে আমাদের সঙ্গে একটু আসেন তো, তার বাড়িটা দেখাই দিবেন। আর সে বিপদো ফালাইয়া নিশ্চয় এই মোবাইলে কুন্তা করাইলো, আর আল্লাহ জানি না, আইজ আমার ফুয়ারে গরমু। এই চাচা, চলেন আমাদের সাথে, মতইর বাড়িটা আমাদেরকে দেখাইয়া দেন। চাচা, আপনার কি হইছে? পেটো বেদনা করে রে পুত, পেটো বেদনা করে। চাচা, একটা চুরির মোবাইল আপনার এই গ্রামে আছে, লোকেশনে আমরা আসছি। যদি মতইরে পাওয়া যাইতো, তাহলে মোবাইলটা পাওয়া যাইতো। না রে পুত, আমি যাইতাম পারতাম নায়। মতইর বাড়ি, মতইর বাড়ি, ও ভাই গিয়া ডাইনে রাস্তা দেখিও, এর বাদে মোড় এখান, বুঝছো নি? ও মাজর আইলেদি গিয়া তার বাড়ি পয়লা টিনের ঘর দেখি। আর আমার বাড়ি ই গেরামো নায়, আমার বাড়ি অউ গেরাম ফালাই, অউ গেরাম ফালাই, ইটা বাক্কা দূর, গাড়িয়ে গেলে 10 টেকা লাগে রে পুত। স্যার, উনি তো ভয় পাইতাছে, চলেন আমরা সরাসরি লোকেশনে যাই। ঠিক বলছস, চল আমরা সরাসরি লোকেশনে যাই। পয়সা, যাউক্কা, যাউক্কা। ও ভাই, গিয়া ভাই, বা মতইর গেছে যাউক্কা, যাউক্কা। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু। আসসালামু আলাইকুম। আল্লায় আজাদ করলা রে, আইজ আমি মতই চুরা বাইচ্চারে ধরমু রাখছি। আমার ইংরেজি কিতা? ম্যাঙ্গো স্যারে কইছইন। ম্যাঙ্গো দি আমি সবে তোলে। কিতা রে? ইয়া তো কিতা? This is mango. আরে মোবাইল পাইলে কই? ঠিক আছে তো, ঠিক আছে। তুই তো দেখে রাস্তা মোবাইল লইছস, তোর বাপে যে কথা কইছে না কথাও। ওই, ও মোবাইল লইছি তো, 2000 টেকা দি লইছি। কার কাছ থাকি লইছস মোবাইল ইগু? কারবারি করে কারবারি। কোন এদের মারো, কোন এদের কাছ থাকি লই, টেকা দি লইছি তো। কার কাছ থাকি লইছস কইলা? ও তো মতইর কাছ থাকি লইছি। মতই মোবাইল পাইলে কই? কান তো জানো না, দেখাইছি। এই মোবাইলের দাম মনে হইছে, মনে হইছে, মনে হইছে। দেখো তো, কোন বিদেশি বেটায় না তার বউরে দিছিল, ও বউয়ে তারে দিতে, হে আমাকে দিতে। এই, যা বুঝার বুঝিলছি। তুমি ফাঁসি গেছো, বুঝছো? তুমি আর লগে অইয়া তুমার বাপও ফাঁসিছে। এই, ই মোবাইল, যে মোবাইল তোর আতো, ইগু তো চাইতে লাগে প্রায় 20-30 হাজার টেকার মোবাইল। ও মোবাইল হে 2000 টেকায় কুন বিবেকে বেচলো? তুই একবার চিন্তা করি দেখ, তোর বিবেক কান্তে একবার খাটা, খাটাইয়া দেখ, ই 2000 টেকার মোবাইল আমার 2000 টেকা যেহেতু আমার গেছে বেচিলিছে, তাইলে তো নিশ্চিত চুরি করিয়া বেচছে। ও মনাই ভাই, তুমি একটা জিনিস বুঝো না কেনে? আমি তো চুরির মোবাইল লইছি না, আমি লইছি মতইর গেছ থাকি লইছি। তারে কোন বিদেশির বউয়ে দিছে না নি, আর ওগু আমার গেছে বেচিলাইছে। আর চুরির অউক আর যেতা অউক, আমি তো টেকা দি লইছি, আম খাইতায় নি? এ বনাটির ফুয়া নারি হুন, তুই বেড়াছেড়া করিস না, মোবাইল গুতা তার কাছে নিয়া গছাইলা, বুঝছস নি? যে আফত, বুঝছস? যে সুন্দর লাগে তোমার, যে সুন্দর ম্যাঙ্গো ফেস। ডাকাতি করি বালাইছস, মোবাইল দে, মোবাইল দে, মোবাইল দে। কেনে? করছস কিতা? আমার আইলা কেনে মোবাইলর মাঝে? সেলফি তুলছি। না, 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 আমার সেলফি তুলা দরকার নাই। ফেসবুকো ছাড়মু। ও ভাই রে, বাবা রে, ফুত রে। মোবাইল দে দিলা। এ দাঁড়া, আম খাইয়া দাও। দূর বেটা, আম খাইতাম না, মোবাইলর আমার ছবি এগু ডিলিট দি। দূর, ও তো দেখো না, আমি মোবাইল লইতে বেচতাম না। আরে, তোমার দিতাম না। তুই যে এখন আমার যে ছবি তুললি আনি, তো চুরির মোবাইল যে বেচছে, এখন তো আমিও তোর লগে শরিক অই গেছি। ওগু বার কর, মোবাইল, আমার ছবিটা ডিলিট। অইতো না, অইতো না, অইতো না, এ রে, মোবাইল বার কর। ও আড্ডু সুমা, ও আড্ডু সুমা। ওই যে, তো শক্তি নি তোমার। মোবাইল বার কর। বার কর, বার কর, বার কর। বার কর। বার কর, তো তোমার লাভ নাই। এ রে, ফেলাই দিমু, ঠেলা মারি ফেলাই দিমু, ধাক্কা মারি ফেলাই দিমু, কিন্তু কই যে, করে দি দেখ। তুমি কিতা মনো করো? তোদের পাগল ছাগল প্রতিবন্ধী অকলর ইতা খাইয়া না নি শক্তি বান্ধাইছে। উল্টা পাল্টা মাত ওলা যদি দৌড়ি নাই, খেতে মারলো তার ভাই। মোবাইল বার কর। মোবাইল বার, মোবাইল বার করতে কইছি। আরে গো, মোবাইল, ইয়ালা বাতি দিবা, তুমি মোবাইল বার কর, মোবাইল বার কর। আমার কথা হুনো। না, মোবাইল বার কর। বার কর, বার কর, বার কর। আওয়াজ, আওয়াজ দি বার কর। না, ইয়া তো বেদ নয় তো, আমগো কথা না, আমি বার করি। না, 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 তুমি পারতায় না। না, বার কর, বার কর। বার করাম তো। বার কর। আচ্ছা, বার করাম। বার কর। ছাড়ো। তোমারে এর আগে একটা কথা কইলাম। কিতা কইছি? জানো তো আমি প্রতিবন্ধী ভাতা পাই, তুমিও দেও মাঝে মাঝে। ব্যাংকো যাওয়া লাগে, কাগজ করে নষ্ট করে দিও। অখন যদি তুমি আমারে মারো আর আমি অভিনয় করি একটা মামলা করিলাই, বুঝরায় নি, ফাঁসি দিবা তুমি, উল্টা ফাঁসি দিবা। মোবাইল কই? মোবাইল কই? আমার ছবি ডিলিট দে। দে, দে রে, আমার ল। ও তো জড়িত নই তো। ডিলিট দে ছবি। তো দিছি। দিছস নি ডিলিট? দেখি বাদে মোবাইলটা তুমি। না, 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 না। আর যদি কুনু একজন গার্জিয়ান ছবি তুলবে তোর মোবাইলর মাঝে আনি, তে দিয়া কিতা করি? খরাফর বাচ্চা, পেলখাই গুলো হইছে আরো জিও করে। আমি আর তোমারে একবার শট লাগাইতে দিছি না তো। কার ছবি তুলছো? তাই নি? আমি আর তোমারে শট লাগাইতে দিই। ও দম দেই বাগিয়ে করে। হ্যাঁ? এই অভিনয় করিস না। হ্যাঁ, আফজল? আফজল? ও ভাই, এ রে, মাত্র তো মরি গেল না। হ্যাঁ, আফজল? খেত গুতু দিছে। কিত, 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 কিত। লড়াই গেছে না নি? ইয়া, দেখছো নি রে? ইটা পাগল ছাগল প্রতিবন্ধী অকলর লগে লাগিও না। আমি যেখান বুঝি, অখানউ বুঝি। আমরা তাও যেখান বুঝি, অখানউ বুঝি। আর কুনতা বুঝি না, দুনিয়ায় আইয়ক না অনে। আমার মোবাইল, আমার জান যাইবো, মোবাইল দিতাম না। সেলফি তুলে। আহ, কি সুন্দর। আচ্ছা, আমি অত সুন্দর কেনে? গেলে, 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 তে সুন্দর লাগে। অত সুন্দর, ও আল্লাহ, তোমার কাছে জানি লাখ লাখ শুকরিয়া। তুমি আমারে অত সুন্দর বানাইছো। কইয়া লাভ অইতো না। মনে করে শোনা দিও, আইও। যাইরাম, যাম। এ রে, ডাকি যাও না, এই বেটা, ডাকি যাও না, জানি। আরে বাবা, হিটা কুন্ডা নি? বাজের ডাক। করলে আমার ও জীবন থাকবো নি মিয়া। আরে বেটা, বা মারি মুখর মজা তো চাইলু। আরে খাওয়া ইটা এখন। দেখরায় নি, চুরর মাউগর বড় গলা। আরো বাঙ্গন দিত গলা, খাইতায় নি মন্তাজ আলী লাঠির জাতা। আরে চুর কও কাকু। তোরে চুর কইরাম, 50 টেকায় জুতা এখান বেচিয়া এক বেইজ্জতি করাইলে পঞ্চাইতো। আর অখন আমার ফুয়ারে উছলাইয়া দিয়া 2000 টেকায় মোবাইল দিলাইছস। অত টেকার মোবাইল কি 2000 টেকা অইবো কিলা? আ বাবাজি, অনো নানি গোবিন্দা বাহিনী আইয়া তুকার পুলিশ আইছে। হরো আয়না খাইবা, আর তুমারে আমি ধরিয়া নিয়া অখন গোবিন্দার গেছে দিমু, শিমুল দশে আইয়া তুকারো তুমার বাপাইন্তে। কিতা কও মিয়া, কিতা কও? হ্যাঁ? আমি কিতা তাতান যাইতাম মোবাইল বেচছিলাম নি? এ আমার ঘরো ডেইলি কান্দাকুটি করে এক মোবাইলর লাগি। অউ না দিলাম। তুমি বাবাইয়া তার কিতা আশা পুরাইছো? আমি তো তার একটা আশা পুরাইছি। আমার তো আশা অইয়া আছিল, ভরসা অইয়া গেছে। হাছানি, আশা পুরাইছে না নি? এ রে, যদি আমার ফুয়ার কুন্তা অইবো কইয়া দিলাম, আমি কিন্তু পেট্রোল লাগাইয়া তুমার বাড়ি জ্বালাইলিমু। আনা মন্তাজ আলী উজ বলুয়া না, ওই এক জাগাত দুর্বল, খালি পুলিশ ডরাই। আনা তুমারে নানি অখনো গোবিন্দা আইছে। আত্তা গাঁও টুকাকর মতোই কইও মতোই দারু বাড়ি তাল্লা রাল্লা গুরুয়ায় বনিলাল লাগান বুঝবে। ওবা, ইতা ডর মতই মানে দেখাইও না, দেখাইও না, না করলাম। তুমার সাহস নাই মিয়া, আমরার সাহস আছে, বুকে আত দিয়া কইতাম পারি। এই শহর আমরার আয়ত্তে, বুঝছো নি? আও একদিন আমার লগে, দেখো শহরো গেলে মানষে আমারে কিলা ডরায়, আর তুমি ডরায় কি ওই এন্দা টু এন্দা। এক কাম করো, দুই দিন আও, থাকোই আমার লগে, থাকলে বুঝবায় নে কি সম্মান, কি মায়া, মতইমার কি ইজ্জত। এই ফুয়া, বানিচালি করিস না, যদি নানি এই যে ফুয়ারে মোবাইল দিছ, যদি কুন্তার মাঝে আমি পড়মু নানি, তে তোরে আমি দেখিয়া দিমু, কইয়া দিলাম। বাবা রে, বারে বারে আঙ্গুল আন্ডা নিরা, আন্ডা নিরা, বুঝছো না? আমি খালি দেখলাম। আরে বাবা, কিতা দেখ? এটা আমার কাছে বাতাস টুকা, ও আসমানে ডাক। আল্লাহ, আল্লাহ, ডাকি। চুপ কইলাম কাকু। আল্লাহ, আল্লাহ, মারি ফেলাই দিমু। কইয়া দিছি, মারিলিমু আল্লাহ, আল্লাহ। তুমি মুরব্বি মানুষ, বুঝছো নি? আর নাইলে মতই চললো আর দেও তোর সময় থাকি দিও জাগাত খাড়া। ব্রাশ ফায়ার করি তারে মারলাম নে। ওয়ান টুর ভিতরে, বুঝছো নি? Face to face to face. যা রে মতই, এক জরা পেরেশানিত আছি, আইনা আজকে তুমারে নানি লাঠির নাম যে বাবাজি কইয়া দিলাইলাম নি। ও কাকু, হ্যাঁ? যাও, এ ঠেলাত পড়ছো রে বাজান, ও ঠেলা গিয়ে সামলাও, যাও। দূর আল্লাহ, আল্লাহ, তুমরার ভিতরে তাবিজ হারাইল মারলেও লাগতো না, জাগি। আমার ভিতরে তাবিজ নাই, যাও। জাগি বেটা কই যাইছে, যাও। আমি অনো থাকমু, তুমি যাও, কাকু। দূর আল্লাহ, আল্লাহ, যাও, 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 না বুঝিয়া নি, আমার ফুয়া কিতা বিপদে পড়ে, যদি আমার ফুয়া বিপদো পড়বো না নি, আমি তুমারে ছাড়তাম না, কইয়া। ওগু সামলাও আগে, কুফার কুফা, কুফার পিস্তুন দেখে কুফা লাগাইছে আমার। অন্য বাড়ি যেতাম না, ধান্দা করা, কুফা বে, তুমরা কুফা, বাপ ফুয়া দুইওগু। কিতা অইলো? অত সময় থাকি বার করিয়া ইনো বওয়াইয়া রাখলা কেনে? কেনে, বাতাস লাগে না নি শরীলো? ঘরর মাঝে কারেন্ট নাই, ওটার লাগি অনো রাখলাম। বিয়ার বাদে থাকি তো তুমার লগে খোলামেলা পরিবেশে একটা দিন গফও করতাম পারছি না। কই বারর হাওয়া খাইলাম, বাতাস খাইলাম, তুমার লগে একটু গফ করলাম। আমার লগে তুমি গফ করতায়? ও, কেনে? আজকে সূর্য কুনবায়দি উঠছে? কেনে, যে বায়দি উঠে তো বায়দি উঠিছে। কেনে, কিতা অইছে? ই বুঝা যায় তুমি আসমান থাকি ঠাস করি মাটিত পড়ছো। তে পড়মু না নি? আইজ বিয়ার এক বছর অই গেছে। একদিনও তো তুমি আমার লগে বারা তো দূরর কথা, ঘরো 1 মিনিট মাতিছো না। ইয়াল্লা গো দোন, তুমার লগে গফ করলাম তো বিয়ার আগে কত গফ করলাম, আর গফ রইছে নি বিয়ার বাদে যে করতাম। বিয়ার আগে তো আস্তা দুনিয়ার গফ করিছি ফোনে। ও। যখন প্রেম আছিল। ফোনে সব গফ করিলাইছো, তে আর বিয়া করছো কেনে? তো বিয়া করার কুনু প্রশ্নই উঠে না। আচ্ছা রে গো, ইতা বেড়া ছাড়া মাত মাতিও না। ভালা একটা মুড লইয়া বইছি। পারলে সুন্দর সুন্দর মিষ্টি মিষ্টি মধুর মধুর দুই একখান কথা কও, আমিও হুনি, বুঝছো? ওই, ওই, কইমু। আর তুমার পকেটো ফট করি ফোন আইবো আর কানো লাগাইয়া দৌড় আরম্ভ করবো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। খালি তুমার উল্টাইল ফাল্টাইল, উল্টাইল ফাল্টাইল মাত। আমি মেম্বার অইয়া যদি ই অবস্থায় থাকি, বউর নির্যাতনর মাঝে, বউরে সময় দেই না, fan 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 কেন কেন যদি হুনতে অয়, তাইলে বাকি যারা মেম্বার অকল আছইন, হেরা কি না কষ্টে চলে, এক আল্লাহ মাবুদে জানো। বাকি মেম্বার তুমার লাখান অইবো করি আমার মনো অয় না। তারা বউ বাইচ্চারে সময় দেওয়ার সময় ঠিকউ সময় দের। তুমি তো আদিলখিলা মেম্বার। আদিলখিলা মেম্বার অইছি না রে গো দোন। আমার বাপ আছলা মেম্বার, বুঝছো নি? তে নাই মেম্বার, এ নামে সারা দুনিয়ার মানুষ চিনতো। আমার বাপর বাপ আছলা। ও মাইচা, ও মাইচা। এই, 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 এ মাইলো, মুরগির ফুয়া, ইবাদি এক দৌড়ায় মারি যে একবার গরম অইতে মাঝে আসবে। আমি কই রে বাচ্চা, তুমি গরম মনো কয়। তো ওলা নাই তিনি, আগে মানুষর বাড়িত আই, ঘরো কেউ আছইন নি, আসসালামু আলাইকুম, সালাম করতো। ওটা ইতলায় না নিমি। চাচা, আদব কায়দা সবটাও আছে। অখন জরুরি এর লাগি দৌড়িয়া আইছি। এই ফুয়া, কিতা এমন জরুরি কাম রে? কিতার লাগি ইনো আইছত? হুন, তাইন কুনুবায় অখন যাইতা পারতা নায়। আনামাতি তুই তোর রাস্তায় যা। যাওয়াও লাগবো। আফজল ইতার বাড়ি পুলিশ আইছে। হে? পুলিশ আইছে? আফজল মানে অইছে মন্তাজ চাচার ফুয়া। তে তো মন্তাজ চাচার বাড়ি পুলিশ আইছে নি? অয়। ইন্না লিল্লাহি, তে তো যাওয়াও লাগবো বে। এরে, হে? ওনা আনামাতি বও। কিতা অইছে? কিতা অইতো? আইজ কুনুখানো যাইতায় পারতায় না। কিতা কইছলায় মনো আছে নি? আইজ সারাদিন আমারে সময় দিবায়। ইয়াল্লা, ইয়াল্লা, ইলান এক রুকার এখান তুমি মাতিও না, এরে, আর তুমার আল্লার দোয়াই লাগে। আচ্ছা, গাওয়ালা যদি পুলিশে যদি লইয়া যায় গিয়া, আর আমি মেম্বার যদি ঘরত বউরে সময় দেই, বুঝছো নি? তাইলে আমারে খালি জুতা দি মানষে বাড়ি যাইবো রে। আমি যাই গিয়া, এক দৌড় মারি যাই। ওই মনাই চাচা, আমি যাই। আমি মতল্লি চাচারে খবর দেওয়া লাগবো। তে যা, যা, সকাল যা, সকাল যা, সকাল যা। ইয়াল্লা, ইয়াল্লা, তুমি যাও, ঘরো যাও, ঘরো যাও। এরে, এরে, যাইও না, যাইও না। ওই দেখো, ইয়াল্লা, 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 ও কিতা লাগাইছো? কিতা লাগাইতাম, তুমি আজকে যাইতে পারতায় না। আচ্ছা, আমি আইয়ার, যাইয়ার, আইয়ার, যাইয়ার, আইয়ার, তুমি উঠো, তুমি উঠো। না, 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 আজকে যাইতে পারতায় না। না, আমারও জানা কোনো কোনো কান্তি, আমি কিতা করতাম? ই? ওখান যদি গাঁওর মানষরে যদি আমি পুলিশে ধরিয়া নেয়, তাইলে মানষে আমারে কিতা কইবো? চেয়ারম্যানে আমারে কিতা কইবো? ওই যে যাও, তুমি চেয়ারম্যান অই গেছো, তুমি মেম্বার নায়। যাও, তুমি কই যাইতায়? কইলা আমারে আজকে লুমা দিবা। দিলাম, বাক্কা অত সময় দিলাম না নি। আর একটা গান গাইলে, two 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 টা টা। অইছে, আমারে ফান দেওয়া লাগতো না। যাও, তুমি কই যাইতায়? যাই আর কি আমি। ইয়াল্লা, এমন বিপদর মাঝে পড়ছি, আর তো বা জীবনে মেম্বার অইতাম না রে বাবা। তখন ই কোকাই রে, এখানে ফাইল দিলাম তো। ফাইল তো ভালা ইয়া, তোর ফাইল তো ভালা ইয়া, যদি রে ফুয়া এই মোবাইলে কুনু বেজাল লাগবো, মাই গো, যাতে হইতে পারি, ভালা ইয়া। যদি কুনু বেজাল লাগবো, আমি কিতা যে তুমারে কাটিয়া নানি লবণ দিলাইমু শরীলো, আল্লাহ। ও, জানি না, বেজালর কিতা হইছে? আল্লাহ জানে। মোবাইলে গুলো হইছে, ও তো বেজালর কিতা? এ, মতো হইছিল, ইগো আসলে মানুষর রূপ, আসলে মানুষ না। এ, তো, তুমি ডরাও কেনে? চুর মাতিস না, মাতিস না। তাও চুর। এই গোবিন্দায় যেমনে আমারে জিকা করছে, মতইকে চিনেন নি? আমি কইলাম, "স্যার, আমি তো মতই চিনি না।" তখন আমার ভিতরে আম চলছিল, হইছে বৈশাল জেলা দেহলা গুর্দা কাপ লইছে, কারণ হইছে গিয়ে মতই যে তুকার এই মোবাইল দেখবেন নি। আমার দিলে ডাকের রে ফুরু ফুত, আমার ইকান দিল নাই কুরান, আমার দিলে ডাকের কোন বেচো পড়বে, আমারেও ফালাইবে। ইয়া, সুবহানাল্লাহ, সুবহানাল্লাহ। ও তো ডরা লোক আমি আমার জীবনেও দেখছি না। তুমি এখন গুন্ডা গুন্ডা ডরাইতায় কেনে? আমি এক লাত মারি ওই তারে উড়াইলিমু। ও মে, ইটা গুন্ডা নায়, গোবিন্দা পুলিশ, বুঝছো নি? সিভিল ড্রেসে আইয়া আবি গুষ্টি বান্ধিলিবো নি, তার লগে পারবায় নি। তো কিতা হইছে পুলিশ? ইয়া, সুবহানাল্লাহ, সুবহানাল্লাহ, আমি তো চুর নায়, আমার ঘরো নাই, আমারে ধরিয়া নিতো গি, তুমারে নিতো গি, চুর তো মতইর বাড়ি যাইতো, ইনো আইতো কেনে? ইয়াল্লা, মতইর বাড়ি যাইতো না, আগে তোমার বাড়ি, হ্যাঁ? এটা কি আফজলের বাড়ি? আচ্ছা, আর ইখান আফজলের বাড়ি না। তে তুমি ডরাইরা কেনে? এরা কে গো? এরা, এরা, স্যার, এরা। চাচা, ভয় পাইতেছেন কেন? আপনার নাম কি আফজল? না, না, আমি মন্তাজ, আমি আফজল নায় রে। না, না, স্যার, তাইন না আফজল, তাইন নু। দেখলা নি, নিজে বাতলে বাপর নাম তুই আফজল। ইয়া আল্লাহ, আমার নাম মন্তাজ, আফজল তুই তা। আর ও বাটা, ও বাটা, হে আফজল। না, স্যার, এরে, আমার কথা হুনউক্কা। ও, তার নাম নানি আফজল, আমার চাচা, চা পানি এনে তারে খাওয়াও। আফজল মোহাম্মদ। দেখছস নি, পুরা নাম কইছি, কইছিলাম আধা খান কইয়া তোরে বাতাইমু, আফজল মোহাম্মদ তার নাম। আচ্ছা, চাচা, থামেন আপনি। হ্যাঁ, থামেন। আপনার ছেলের নাম আফজল, সে কিন্তু একটা চুরির মোবাইল কিনছে, সেটা আমাদের কাছে ইনফরমেশন আছে। কইছি নানি রে, কইছি নানি রে, আমার দিন নাই কুরআন বিপদ ডেকে আনবো তার। আমার পুয়ায় কিনতেছে না, কিনছে কাকের কাছ থেকে কিনতে? মতই, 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 মতই চুরি করছে। চুরি করে, আমি তো তার কাছে টেকা দি লইছি না, 2000 টেকা দি লইছি, চুরি করে না পাইছি। ইগু চুর, এদিন করলো না, আমার বাবারে বাঁচাই লইছে, মসজিদ থাকি নানি জুতা চুরি করতে করিয়া বাবার কাছে বেচছে। বাদে বাবা নু চুর অই গেছে, ওলা ঘটনা অই গেছে। এত কথা শোনার টাইম নাই। কে চোর, এটা থানায় গেলে প্রমাণ হইব। আমরা লোকেশন পাইছি, আপনাদের এই বাসায় মোবাইল আছে, তাই লোকেশনে চলে আসলাম, আপনারা থানায় চলেন। ও স্যার রে বা, আমরার পেটো নাই, বিটিত নাই, বুঝছো নি? আমরারে ধরিয়া লইয়া গেলে কি নানি ঘরখান একলা পড়ি থাকবো। ও জমির কই রে, পুলিশ আইছে বাড়িত রে, ও জমির। এই যা, ওরে গিয়া ধর তো। ইয়াল্লা, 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 ও ধরো, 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 ইয়াল্লা। ইয়াল্লা, মেম্বার আইছে রে, ও মেম্বার, আমরারে ধরি কি ধরিয়া গেল। ইয়া মালিক। আমরারে পুলিশে ধরিয়া লে। ও মেম্বার। আসসালামু আলাইকুম। ও স্যার। সালাম। তোমার মুখ বন্ধ করো ভাই। স্যার, সমস্যাটা কিতা অইছে? কউক্কা চাই। সমস্যা হলো একটা মোবাইল চুরি হইছে, ওইটার লোকেশনে এই জায়গায় আমরা আসছি। আচ্ছা, এখানে মোবাইল সহ মানুষ পাওয়া গেছে। বুঝছি, বুঝছি, বুঝছি। এ মোবাইল কই? মন্তাজ চাচা, মোবাইল কার গেছে? মোবাইল বাবার গেছে। দূর, আমার চালো কান বাকরিস না, মোবাইল তার গেছে। আয়, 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 আমি ভুলি গেছি, ডরাইয়া, ডরাইয়া ভুলি গেছি। আচ্ছা, আমি নানি, বুঝছো নি মেম্বার, আমি মুলেও কইছি, ইতা করিস না, মতই ইগু গাঁওর মাঝে চুর, হুনছো না, মামলতি বুয়ারে, কইলাম নানি, কম টেকার জিনিসও নিশ্চয় কুনু কারণ থাকে। বাদ দাও। আল্লাহ, এক বিপদ। তুমি কেন রে বা, কুনু কিছু বুঝো না রে বা। আল্লাহ। লইছে কে তোমার ফুয়া? এই! এই, তখন তুমি না আইলে তো থানাত গেছলাম। অইছে, মাতিও না, আমার মাতবার দেও। থানাত গেছলাম। আমার মাতবার দিবা না তুমি। মাতো রে, মেম্বার, মাতো। কথা আপনারা রাখউক্কা। জি। আপনারার মোবাইল না নি? জি, জি। এরা দেখউক্কা চাইয়া সহজ সরল মানুষ। আপনারারে দেখিয়া বাপ আর ফুয়া কিন্তু চটা লাগি গেছে। আমি যা বুঝার বুঝিলছি, ই মোবাইল তারা চুরি করছে না। জি, জি। ই মোবাইল আমরার গাঁওর একটা আছে মতই চুরা। জি। হে চুরি করিয়া আইনে অউ সহজ সরল ফুয়ার গেছে বেচিল। জি, জি। আর হে অখন কিতা করছে, সাবালর জাত মোবাইল তো চালারু, চালারু, অখন লোকেশন মারিয়া আপনারা আইছইন, আতে নাতে পাইলছইন। আপনারা এক কাম করউক্কা, আপনারা আইছইন, আপনারা থানাত যাউক্কা। আমি এরারে সন্ধ্যার পরে লইয়া গিয়া আর মতই চুরারে ধরিয়া লইয়া গিয়া থানাত একটা সমাধান করমু। আর আপনে যদি কইন না এরারে লইয়া যাইতা, জি, জি। তাইলে ও দেখরা যে মুরব্বি, জি, জি। আর তান ফুয়া, বাপ ফুয়ার লাড্ডু অই যিবা, স্ট্রোক করিয়া মরি যিবা, আরো তিন ফাঁসি মুয়া। আচ্ছা, সব কিছুই বুঝছি, সব দায়িত্ব কিন্তু আপনার নিতে হবে। জি স্যার, এই দায়িত্ব তো আমি নিছি গিয়া, আমি সন্ধ্যার পরে এমনে থানাত যাইমু নে, দুই পার্টিরে লইয়া। আচ্ছা, এই চলো, আমরা চলে যাই। আসসালামু আলাইকুম। কিতা বুঝলা? কিতা বুঝলা? বাঁচাইছো, মেম্বার। আমার এই বাচ্চা বনাটি। মেম্বার বাঁচাইছো। দেখলা তো আপনার। হুনউক্কা একটা কথা, কান খুলিয়া। কুনু জিনিস লইতে সময় চিন্তা ভাবনা করিয়া লইবা, নাইলে চুরির মাল লইবা কম পয়সায়, আর এরার এখান বিপদো পড়বা।